Morning. It's Saturday, July 17th, 2021. 일기혁명 준주니어 리딩 클럽에서 아침 독서를 시작합니다. 저는 요새 Rich Dad Poor Dad 14. The secrets about money that you don't learn in school. 학교에서 배우지 못하는 돈에 대한 비밀이라고 알려주 부제목 달려 있고요. Robert D. Kiyosaki님이 쓰신 책입니다. 오늘은 페이지 30, 30쪽, The Have and the Have Nots. The Haves and the Have, the Have Nots 하면, The Haves가 부자들이란 뜻이죠. The Have Nots 하면, 가난한 자들. People sometimes talk about the Haves and the Have Nots, and that the Haves, the Rich, think differently. 사람들은, 부자들과 가난한 자들에 대해서 얘기하는데, 그리고, 그 부자들은, 그 부자들, 가진 자들, 즉 부자들은 다르게 합니다. The rich often own companies for which others, work. 부자들은 다른 사람들이 일을 하는 그런 회사를 가지고 있습니다. 그렇죠? The rich own stock in the companies while others get paychecks. 부자들은 그 회사 안에 own stock, 자기의 주식을 가지고 있습니다. 반면에 다른 사람들은 get paycheck, 월급을 받죠, 급여를 받죠. This fact leads to a different frame of mind. So say the least, to say the least. 이 사실은 다른 마음이 다른 다른 마음의 그 프레임이면 이제 이렇게 틀이잖아요. 다른 마음의 틀로 인도합니다. If you work in a job with a specific salary, the chances you're not going to have much vision beyond your paycheck. 만약 당신이 특별한 그 월급을 가진 직장에서 일을 한다면 The chances you are not going to have much vision. 당신의 그 월급을 넘는 그 비전을 많이 가지지는 못하게 될 것입니다. 그러니까 월급을 위해서 일하면 그 월급만큼 일하게 된다는 얘기죠. Sometimes I see people in restaurants or on a trains doing simple multiplication or napkins or a scrape of crepe paper. 나는 때때로 식당이나 그 기차에서 simple multiplication, 단순한 계산이나, 그, 종이 위에다가, 이렇게, scrapes. 끄적거리는 것을 봅니다. They are multiplying on amount of money by the number 52. 그들은, 숫자 52에다가, 어떤 양의 돈을 곱하기 하고 있었습니다. They are calculating their annual income. 그들은 그들의 1년의 월급, 1년의 수입을 연간 수입을 계산하고 있었던 거죠. What they make each year in 50 weeks. 52가 이제 52주죠. 1년에 50. 그들이 52주간에 버는 돈이죠. No matter how many times they do the calculation, the number stays in the same. 그들이 얼마나 많은 숫자를 곱하던 간에 그 숫자는 같을 것입니다. But let's say you're thinking like a rich person. 하지만 당신이 부자처럼 생각한다고 생각해 보십시오. Your work is to discover ways to make extra money without working longer hours, ways to start your own business. 당신은 추가 시간을 일하지 않고도 추가 수입을 만들 수 있는 방법을 찾는 것이라고 찾는 것 ways to start your own business 그것은 당신의 그 자기만의 그 사업을 시작하는 것입니다. Your work is to discover new possibilities. 당신의 그 일은 새로운 가능성을 찾는 것입니다. Sounds exciting, right? 아주
재미있게 들리지 않나요? 일하지 않고 돈벌수 있다는 거. 이게 이제 이거 뭐라고 그러면 그 일하지 않고 버는 거 파이프라인이라고 그러죠. 한번 딱 만들어 보면 자동으로 인컴이 계속 생기는 거 얼마나 멋있어요. 일하지 않고 편하게 이제 살수 있는 거죠. What I learned from my first money-making venture was that it's impossible. Think rich, and that it was possible to make a choice to be a have or a have not. 내가 첫 번째 돈을 만드는 돈을 버는 벤처 기업에서 배운 것은 was that it was possible to think rich. 자, 부자로 부자처럼 생각하는 것이 가능한 것이었습니다. It was possible to think rich. That it was possible to make a choice to be a have or have not. 그것은 부자로 살 것인가, 부자가 될 것인가, 가난한 사람이가 될 것인가를 선택하는 것을 가능하게 만들었습니다. My dad seemed comfortable with his decision to be a have not. 자, 우리 아빠, 저희 아버지는 부자로 가난하게 사는 계획으로 결정하는 것에 편안하다 싶었으니까 자기는 아 그냥 이렇게 가난하게 살겠다 이렇게 하는 게더 편안해 보였지만 I knew that I wouldn't be 나는 내가 그렇게 나는 가난하게 살지 않을 거라는 것을 알았습니다. I was beginning to see that being rich and had something to do with creating opportunities. 나는 was beginning to see. 나는 이것을 보기 시작했습니다. 어떤 거냐면, being rich had something to do with creating opportunities. 어떤 것을 가진다는 것은 어떤 기회를 만드는 것이라는 것을 보기 시작했습니다. Not just accepting that you live on the side of a street one or another. 그것은 다른 쪽의 길에 사는 것을 그냥 받아들인 것이 아니라 다시 앞에서 이제 해보죠. 이 로버트가 공교롭게도 부자들이 사는 동네랑 가난한 사람들이 사는 동네랑 딱 변방에 살게 되었는데 이제 부자들이 다니는 학교를 가게 된 거죠. 부자 아이들이 그렇게 사는 것을 그냥 받아들이는 게 아니라 어떤 기회를 만들어내는 것을 시작하는 것을 보기 시작했습니다. 부자로 살게 되는 것, 되는 것이라는 것은 기회를 만들어내는 것이다. 기회를 만들면 된다는 얘기죠. So I couldn't wait for my next money-making adventure. 나는 정말 내가 돈을 만드는 다음 기회가 정말 기다렸습니다. Or at least my first legal money-making opportunity. 내가 합법적으로 첫 번째 money-making 하는 건 불법이었죠. 치약튜브, 나무로 된 치약튜브 녹여서 진짜 5전짜리 니클 만드는 것은 불법이었는데, 이번에는 이제 리걸, 합법적인이라 되죠. 합법적인 그 돈을 만드는 기회에. And one presented itself very soon afterward. 그리고 그것은 아주 곧 나타났습니다. 이거는 제가 이제 매끄럽게 해서 안 되는 것은 그냥 저는 두리뭉술하게 넘어가도 별로 문장 전체에 있는데, 차이가 없는 것 같아요. 그래서 지금부터는 퀴즈 Are you a team player? 퀴즈 자, 당신은 팀 플레이어인가? 팀으로 일하는 사람인가? 라는 걸 물어보는 거네요. 자, 이렇게 퀴즈가 있는데 Mike was my first business partner and together we came up with our business plans. 마이크는 나의 첫 번째 비즈니스 파트너였는데 우리는 함께 비즈니스 플랜 사업 계획을 만들었습니다. You two can go into business with someone. 여러분도 누군가와 함께 자 비즈니스를 할수 있습니다. But you are team player. 하지만 당신은 팀 플레이어인가 팀으로 일하는 걸 좋아하는 사람인가 물어본 거죠. Check yes or no after each statement below based on your real feeling about them.
not how you think they should be answered. 그러니까 대답을 해야 되는 것에 체크하지 말고 진짜로 당신이 느끼는 건 뭔가 하고 물어보네요. 자, two heads are better than one. 이거 유명한 속담이죠. 백지장도 받을 만하다. 뭐 두 개의 머리가 하나보다 낫다. Working with someone can be more fun. 누구랑 같이 하는 것이 훨씬 더 재밌다. Working on my own can be very lonely. 혼자 일하면 아주 외로울 것이다. I need my own cheering section when working is slow. 나는 내가 I need my own cheering section when I work is slow. 내가 내 일이 되기 더딜 때에는 나를 cheering section 응원해 주는 것이 필요하다. 나만의 응원해 주는 것이 필요하다. I might make more money working as part of as a team. 내가 팀으로 일하는 것이 돈을 더 많이 벌게 될 것이다. I like to do my things my way. 나는 내 방식으로 일하는 것을 좋아한다. Better not to compromise. Compromise는 무엇 덮는 건데? Better not to compromise. 요거는 제가 한번 찾아볼게요. Compromise는 어떤 걸 가리는 건데? 그렇게 하지 않는 것이 좋다. I don't want to share the profits. 나는 이 이득을 나누고 싶지 않다. 이것도 이제 혼자 일하는 걸 좋아하는 사람 있는 것 같은데요. I like to be my own boss. 나는 내가 나의 사장이 된걸 원한다. 그러니까 자기가 리더가 되기 원하는 거죠. I can work faster and more efficiently on my own. 자, 나는 내가 혼자 일할 때더 빨리 일할 수 있고 더 효율적으로 일할 수 있다. 한번 해보고. How did your score? 당신의 점수를 무엇입니까? 이제 점수를 매겨봐야 되는 거네요. Give yourself one point for each no and two points for each yes. The question one to five. 1에서 5번까지는 yes면 이제 no를 하고, no이면 1점이고, yes면 2점을 줘라 이거네요. Give yourself one point for each yes and two point for each no. Question 6 to 9. 1번에서 6번이면, yes면 2점, 아니면 1점을 주는 거네요. So if the score 15 to 8, 18, 점수가 15에서 18이면, you might be considered a team player. 당신은 이제 팀 플레이인 것입니다. 같이 일하는 걸 좋아하는 사람인 거죠. If your score is 14, 12 to 14, you're on the right track. 당신은 올바른 트랙에 있는 거고요. If you scored less than 12, you might think about ways to strengthen your interpersonal skills. 만약 그렇다면 당신은 interpersonal skill, 이제 대인관계 그 기술이죠. 대인관계 스킬을 더 강화할 필요가 있습니다. Why? 왜 그럴까요? Because one of the best ways to become financially free is to become successful business owner. 왜냐하면, 재정적으로, 자유롭게 되는 가장 좋은 방법은 사업 오너가 되는 건데, most of whom surround themselves with strong team members. 그들의 대부분은 strong team member들과 함께 둘러싸여 있습니다. 그러니까 팀 멤버들이 좋으면 성공하게 돼 있다는 거. 비즈니스는 결코 혼자서 하는 사업이 아니라는 얘기죠. So working with someone can be very rewarding. 다른 누군가와 일하는 것은 아주 보상을 줍니다. Emotionally and financially. 감정적으로도 그렇고, 또 financially. 재정적으로도 그렇습니까? 기분도 좋고, 또그 다음에 돈도 많이 벌린다는 얘기죠. 실제로. It allows you to bonus ideas of another person. 그것이 bonus, bounce ideas. Bounce ideas. 이건 제가 한번 찾아봐야 될것 같아요. 어떤 뜻이었나? You may not be sure where to begin or what direction to take your own. 아마 당신은 어느 방향으로 가야 될지 또는 무엇을 해야 될지 잘 모를 것입니다. With someone else, 누군가 다른 사람이랑 It's easy for one idea to lead to another and personal
money is created. Someone else. It is easy for one idea to lead to other and personal money is created. 누군가 다른 사람이랑 어떤 생각을 Money is created. Money is created. 돈이 만들어지는 개인적이고 다른 방법으로 이게 이루어지기 쉬울 것입니다. 아, 누구랑 같이 일하면 새로운 것이 잘 만들어진다는 얘기죠. 항상 아이디어가 이렇게 같이 합치면 더 잘 나오는 거죠. 자, 그래서 요즘 아이들은 이제 팀으로 같이 하는 거 하면 좋아하는데 그게 좋은 현상이네요. 그렇죠? 저희 아이들도 보면 혼자 하는 것보다 같이 하는 거, 팀으로 하는 걸 훨씬 더 좋아하는 것 같아요. 자, 오늘은 페이지 33, Rich Dad Q&A. 자, Rich Dad Q&A 보겠습니다. Question, 질문이 뭐냐면 Why isn't this book called Rich Mom and Poor Mom? 왜 이 책은 가난한 엄마, 부자 엄마라고 불리지 않은가? Answer. It could be I just happened to grow up being influenced my dad, the best friend's dad. 자, 왜 그러냐면 뭐 부자 엄마 가난한 엄마라고도 할 수 있는데 it just happened to grow up being influenced. 나는 우리 엄마랑 우리 아빠랑 best friends. 여기는 자기 실제로는 자기 아빠가 분명이었는데 여기 그냥 자기 절친 아빠라고 표현하는 절친의 아빠랑 아빠에게 강한 영향을 받으면서 그냥 자라나게 됐어요. 자기가 그런 텐스가 뭐죠? Rich Dad was my mentor and my father father figure. 부자 아빠는 나의 멘토였고 and the father figure. 자, 아버지셨습니다. Your mentor can be your mom. 자, 당신의 멘토가 정식으로 이끌어주는 사람이죠. 멘토가 엄마도 될 수 있고, friend's mom, 엄마의 친구의 엄마도 될 수 있고, or a female teacher, 아니면 여자 선생님이 될 수도 있다. 자, knowledge about money is by no means the domain of man. 자, 그 돈에 대한 지식이 남자들만의 수단이 knowledge about money is the by no means 그렇죠. 그 남자들만의 수단이지는 않다라는 얘기죠. Some of the most powerful people in business today are women. 요즘 그 사업에 있어서 가장 강력한 인물 중에 몇몇은 요새 여성들이다. 여자들도 굉장히 영향을 많이 If you want to find out more, pick up a copy of Fortune magazine. Fortune지를 grab, pick up, 집어들어라 말이죠. 만약 더 많이 알아내기를 원한다면 Fortune지를 읽으세요. 이거 잡지, 이제 미국의 경제 잡지죠. Every year since 1998. The Money Magazine has been publishing a list of the 50 most powerful women in business. 매년 1998년부터 여성 기업에서 가장 강력한 50인을 만들어내고 있습니다. 이렇게 publishing, 발표하고 있는데 take a look the current list and you will find women listed from all fields from film company to banks to eBay. 그 현재 그 리스트로 보면 모든 분야 그 필름 영화 회사에서부터 eBay 은행까지 여자들이 여자들이 이렇게 이름이 있는 것을 볼 수 있습니다. Women who make it on the list get there not just for the money but they earn, but they also their influences on the media and mass culture. 거기에 오르는 그 여성들은 단지 돈 때문에 오르는 것이 아니라
학교 아니라 그들이 미디어 미디어 그러면 우리 저 대중매체죠. 대중매체에 나오는 그런 영향력을 또한 이렇게 같이 표현해 줍니다. Women who make it 여기 한 거네요. 자, Oprah Winfrey 여기 나오네. Oprah Winfrey is the perfect example for someone who first all those categories. Oprah Winfrey가 그 카테고리에 오른 가장 첫 번째 여성입니다. On the international scene, J.K. Rowling. 국제적인 면에서는 J.K. Rowling, author of Harry Potter books. 해리포터 북의 저자인 J.K. 롤링이 now has the most money than Queen of England. 그래요? 그렇구나. 지금은 Queen of England, 영국 여왕보다도 돈을 더 많이 벌고 있어. 제가 알기로는 J.K. 롤링이 책을 쓰기 시작한 거는 돈이 없어서 했던 것 같은데요. 아기 안고서 이렇게 집에서 그래서 오늘은 벌써 20분이 지났어요. 새로운 챕터를 시작하면 챕터인데 못 읽을 것 같아서 오늘 한 거를 다시 정리하는 게 좋을 것 같은데요. 챕터 3는 여기까지 정리를 다시 할게요. 챕터 2를 한번 정리해 보죠. 챕터 2, The New Rules for Making Money. 자, 챕터 2에서는 Old Rules Don't Apply Anymore. 옛날 방식은 더 이상 통하지 않는다죠. 그래서 옛날 방식은 두 가지 비교해 줬던 것 같아요. 페이지 29쪽에 What my poor dad said. 우리 가난 아빠가 말하는 게 study hard so you can find a good company to work for. 자, 좋은 직장에 들어가려면 공부 열심히 해야 돼. 그런데 아빠는 study hard so you can find a good company to buy. 공부 열심히 해서 네가 사기에 좋은 회사를 찾아라. 그러니까 결국 사업을 해라. 여기죠. The reason I not rich is because I have kids. 내가 부자가 아닌 이유는 너희들을 가지고 있기 때문에 아이들한테 돈을 탔으니까 그렇게 생각했고 The reason I must be rich is because I have you kids. 내가 부자가 돼야 되는 이유는 내가 너희들을 내 사랑스러운 자녀들을 가지고 있기 때문이다 이렇게 생각했고 Poor dad는 When it comes to money, don't take risk. 돈 문제에 대해서는 위험을 감수하지 말아라. 안전하게 가라. 안전하게 그렇게 했죠. 근데 부자 아빠는 Learn to manage risk. 자, 위험을 감수하는 법을 배우라죠. 위험을 감수하는 법을 배워라. 아니, 감수하다기보다 매니지, 위험을 다루는 법. 어떻게 이 길을 잘 넘기면 이제 부자가 될 기회가 오는 거죠. 그다음에 work for benefits. 이득을 위해서 일을 해라. Rich dad는 be totally self-reliant financially. 요거 self-reliant 하면은 reliable. 신뢰할 만한 사람이 되라고 했는데 경제적으로 전적으로 스스로 신뢰할 만한 사람이 되어라. 이게 신용을 잘 지키는 사람이 되라는 얘기 같대. 이게 정말 그런 뜻인지 제가 오늘 아침에는 미국에 있는 우리 아들이랑 한번 통화를 좀 해보겠습니다. 통화됐으면 좋겠는데. Poor dad은 save 저축해라 했고, rich dad은 invest 저축을 하라 했, 아, 이제 투자를 하라고 했습니다. 그래서 여러분은 아직 teen이면 중학생이나 고등학생이면 어떻게 투자를 해야 될까요? 무엇에 투자를 해야 될까요? 한번 생각해 봐야 되죠. 그다음에 write a good resume to find a good job. 좋은 직장을 찾기 위해서 좋은 resume를 써라 했는데 rich dad은 write a strong business and financial plan to create a good company. 좋은 회사를 만들기 위해서 아주 강력한 사업 계획서와 그다음에 그 financial plan 재정 계획을 써라 했습니다. 그러면 여러분은 그리고 오늘 읽은 부분에서는 팀 플레이어로 갈 것인가 아니면 혼자 갈 것인가 그래서 무엇이 훨씬 더 좋다 그랬어요?
팀 플레이어로 가는 것이 좋을 것 같아요. 생각이 달라지고 한다면, 좀 더디기도 하고 여러 이제 많은 문제가 있겠지만, 팀으로 가는 것이 훨씬 더 좋다. 그래서 여러분이 팀 플레이할 사람을 찾는 것은 자기의 시간을 그 친구한테 투자하는 거죠. 좋은 친구를 사귀는 거예요. 그리고 좋은 친구를 사귀려면 그 친구의 장점을 알아보고 장점을 날마다 칭찬해 줘야 돼요. 나에 대해서 말마다 비난하고 깎아내리고 하는 사람 누가 좋은 친구가 되어주겠어요. 그래서 저는 틴에게 하는 가장 중요한 친구 하나는 say something good about you and your friends. 자기 자신에 대해서 자부심을 가지고 존귀한 존재라고 생각하는 그거 self-esteem을 높이는 게 굉장히 중요하고 친구의 좋은 점을 하루에 한 번씩 계속 칭찬해 보세요. 진심으로. 이렇게 칭찬을 하라고 하면 장난하듯이 막 깎아내리고 막 이러는데 그런 거는 칭찬이 아니죠. 그러면 여러분 주변에 좋은 파트너들이 생겨나서 평생 가는 친구가 될 거예요. 제가 저희 동생 얘기 자주 해주는데 동생의 경우를 봐도 그 중학교 때 친구, 여러분 지금 중학생이죠? 중학생 이제 친구가 평생 가더라고요. 저희 어른들을 봐도 그렇고 그런 것 같아요. 그래서 저도 지금 보면 그러네요. 초등학교 5, 6학년 때 짝꿍이 평생 동안 제일 좋은 친구가 되어줘서 위기 때 수술비가 필요할 때 50만 원 그냥 값없이 빌려줬어요. 그러고 또 직장도 찾아줬고 그리고 이제 아직도 미국에 있으면서도 때때로 계속 통화하고 도와주는 친구인 것 같아요. 그래서 한 가지 우리 여러분 티인들이 투자할 수 있는 좋은 곳이라면 일단은 자기 자신이죠. 나중에 제가 워렌 버핏이 말한 그 투자 그것에 대해서 동영상 본 적이 있는데 한번 찾아서 한번 링크를 보내드리도록 하겠습니다. 그래서 자기 자신에게 먼저 투자를 해야 돼요. 돈이 있으면 통장에 넣어둘 것이 아니라 자기한테 투자를 해서 자기를 이렇게 흔히 이제 밸류를 높이는 거죠. 경쟁력 있는 사람으로 만들어야 돼요. 그렇죠? 제가 선생님이 나이가 50이 훨씬 넘어서 대학원에 갈때 많은 사람들이 대학원에 뭘 하러 뭐 하러 가? 그 대학원 졸업장 따서 뭐 하려고 그랬거든요. 저는 그때 돈 하나도 없었는데 한국 장학재단에서 정말 너무 감사하게도 장학금을 빌려주더라고요. 아주 저렴한 금리로 제가 빌려줘서 대학원 이제 무사히 졸업할 수 있었는데 대학원에서 모든 사업의 기회를 만났어요. 대학원에서 다니면서 클래스카드를 만났거든요. 그 대학원에서 이제 우리 원생들에게 이제 좋은 그 세미나 그런 것들이 있으면 이렇게 단체로 가거나 보내주세요. 그래서 그 스마트 학회에서 서울 교대였을 거예요. 거기에서 주최하는 그 스마트 학회 제가 연도랑 이름까지 기억을 못하는데 여러 가지 신기술을 개발해서 알려주는 그런 세미나에 가게 되는데 거기서 클래스카드를 만나고 인연을 맺어서 사용하기 시작했는데 지금 저의 가장 강력한 무기 중에 하나 클래스카드 굉장히 좋은 기업인 게 계속 발전을 거듭해서 처음에는 단어를 외우는 그런 툴을 제공했었는데 지금은 문장 외우고 또 그래머 드릴까지 제공하는 아주 좋은 파트너죠. 그래서 많은 곳에 이제 무료로 제공을 해서 여러분이 무료로 사용할 수도 있고 돈을 내고 프로가 되시면 여러 가지 더 많은 부가 기능을 사용할 수 있는 좋은 그런 기회를 거기서 만났고 창업의 기회도 대학원에서 만났죠. 창업 기회도. 대학원 동기 선생님이 의뢰로 이사 가시면서 이제 대학원 게시판에 이제 인수할 사람 찾았을 때 마침 제가 운이 좋게 그것을 이제 만났던 거예요. 그러고 이제는 이제 새로운 선생님 모시는 것도 대학원 동기 중에서 제가 볼때 너무너무 실력이 좋으시고 정말 성실하신 분인데 정말 돈 문제에 대해서 고생하시는 것 같아서 함께 이제 일하면서 더 좋은 팀을 이렇게 만들 수 있겠다 하는 그런 비전이 생겨서 제가 제안했는데 정말 감사하게도 이렇게 흔쾌히 허락을 하셨거든요. 그래서 9월부터 정말 함께 일할 수 있도록 예정이 그렇게 될수 있도록 제가 지금 스펀션 플랜을 만들어야 되는데 이제 그분과 함께 일하고 있으면 그분의 좋은 발음 중학생 때부터 너무 공부 열심히 하셔서 외국에 가보신 적이 없는데 발음 너무 좋으시더라고요. 그러고 또 이제
그분의 성실성, 천일의 약속이라는 단독방을 운영하는데, 정말 한결같이, 방송을 내보내. 약간 초급, 지금 많이 초급인데, 네, 좋은 방송을 내보내주신 아주 성실한 선생님입니다. 오늘 일단 여기까지 하고, 우리 주니어들과, 독후감을 나눠보도록 하겠습니다. 아, good morning, everyone. 안녕하세요. 자, 원석. Good morning, 원석. Hello. 원석. 안녕하세요. 원석. 원석님. 아, 이게 내 목소리가 안 들리나요? 안녕하세요. 아, good morning. 아, 자, let's get started with 원석. Would you share about your reading? 자, 독후감 나눠주실게요. 자, 먼저 책을 이렇게 보여주셔서, 무슨 책 읽었는지 이렇게, 독자들한테 이렇게 보여주죠. 저는 그 이태준 작가가 지은 돌다리라는 책을 읽었는데, 여기서 이태준은 여기서 주인공인 창섭이 그 부모님 말을 어기고 그 뭐냐 의사가 되었는데 부모님 딱히 이렇게 뭐라 하시진 않았어요. 의사가 됐다고? 닥터? 의사? 그래가지고 먼저 자기 누나인 창섭의 묘에 갔다가 어머니랑 아버지에게 그 아버지가 가지고 있는 땅을 팔고 서울에 가서 큰 병원을 지어서 편하게 살자고 했는데 어머니께서도 막그 이제 시골 생활이 질린다고 하시고 하셨는데 아버지는 잠깐만요. 부모님은 어떤 사람이 되기 원하셨나요? 부모님의 뜻을 어기고 의사가 됐다고 아까 그랬잖아요. 근데 부모님은 어떻게 살기를 원하셨나요? 그냥 밭에서 농사 짓고 아, 농사 짓고. 그러니까 농사 이렇게 많은 사람이었구나. 아, 네네. 계속해 주세요. 그런데 아버지께서는 그냥 만지고 있던 돌다리를 다 만들고 얘기를 하자고 하셔서 일단은 기다리다가 아버지가 오셔서 자기의 의견은 아버지의 땅을 다 팔고 그 돈으로 병원을 짓는 거 있잖아요. 그런데 아버지께서는 자신의 선조 때부터 그 땅을 소유해서 이 땅은 지켜야 되므로 이곳을 떠날 수 없다는 거예요. 그래가지고 창섭은 그냥 아버지 뜻을 알고 아버지가 만든 돌다리를 밟고 집으로 돌아갔어요. 집으로 돌아가? 그러니까 안 갔다는 얘기죠, 서울로? 아니 갔다. 서울로 갔다고? 혼자서? 서울에 있는지 자기 집. 자기 집으로. 그게 끝이에요? So what did you learn? 뭐, 어떤 것 같아요? 아버지의 땅 사랑은 대단한 것 같아요. 땅에 대한 사랑. 그리고 만약에 우리 원석님이 아버지였다면 그 땅, 그 어떻게 내 아들이
의사 되자 그래서 다 팔았을 팔고 것 같아. 팔았을 것 전, 네. 같아. 그죠? 좀 어려운 선택인데. 어렵죠. 팔았을 것 같아요. 그렇죠? 농사 짓는 일이 쉽지는 않거든요. 엄청 바쁘고 힘들어요. 자, 그다음에 우리 예진님 축구감 나눠줄게요. 네, 저는 폴 빌라드가 지은 이해의 선물이라는 책을 읽었고요. 이해의 선물. 네, 네. 여기서 주인공이 어느 날에 엄마랑 같이 차를 타고 가던 중에 사탕 가게를 발견하고 그 사탕 가게를 가서 사탕을 사고 와요. 그걸 떠올린 그 주인공이 자기가 스스로 가서 돈을 주고 사고 싶다는 생각이 들어서 먼 거리를 사탕 가게로 왔어요. 그 사탕 가게에서 그 주인공은 그 당시에 굉장히 어렸기 때문에 돈에 대한 개념은 별로 없었어요. 그래서 사탕을 막 엄청 한 봉지씩 사는데 돈이라고는 진짜 돈을 낸거 아니라 버티씨를 돈으로 지불한 거예요. 근데 그 은박지에 버티시라고 돼 있어요. 그 버티시를 냈는데 거기 사탕바게 집주인이 위그든이라는 사람이에요. 근데 그 위그든이라는 사람이 그 주인공의 순수함과 순진함을 지켜주기 위해서 버티시를 그냥 받고 2센트나 걸러줘요. 근데 그 사건이 있었던 이후로 주인공은 진짜 순수했기 때문에 자신이 뭔가를 잘못했다는 생각을 못하고 그렇게 자랐어요. 자라고 나왔을 때그 주인공은 열대어 가게에 장사를 했는데 열대어 장사를 하던 중에 어떤 남매가 와서 돈을 지불하는데 그 열대어 하나에 10달러 정도 되는 걸 한다고 하는데 그 남매는 10달러를 지불한 게 아니라 그 2센트 정도를 지불한 거예요. 2센트 정도를 지불했는데 그 순간 그 주인공이 자신이 어렸을 적에 그 위그든 가게에서 버티시를 지불했던 기억이 나가지고 그걸 그 남매들의 순수함을 위그든 씨와 같이 지켜주기 위해서 그 돈을 받고 2센트를 다시 벌러줘요. 그 모습을 본 아내가 왜그 정도의 돈밖에 받지 않냐고 했더니 그 주인공이 그 자신의 어릴 적 이야기를 들려주는데 거기서 그 이야기를 듣고 아내가 울면서 끝이 나요. 근데 여기서의 이해의 선물은 위그든 씨의 그 돈이랑 그리고 그 주인공의 돈이랑 그리고 아내의 눈물이라고 생각해요. 어라, 멋진 극감이네요. 그죠? 아내한테도 무슨 사연이 있을 것 같은데요, 그렇죠? 이책 거기서 그냥 네. 끝이 나요? 네. 와, 아내한테, 단편 소설이라서. 그렇구나. 아내에게도 뭔가 사연이 있을 것 같죠? 그거랑 다 연결된. 그러네요. 재밌는 다음 감사하고요. 저는 오늘 읽지 못한 파트 2의 뒷부분을 읽었는데
이 뒷부분에서는 이제 그 어떻게 일을 할 것인가, 그러니까 일하는 스타일에 대해서 이제 혼자 일하는 걸 좋아하는 사람이 있고 팀 플레이어 같이 일하는 사람이 이제 있을 텐데 이제 이렇게 책자 보는 리스트가 있더라고요. 이제 저를 쭉 돌아보니까 저는 주로 혼자 일하는 걸 좋아했던 것 같아요. 그래서 왜 그런가 보면은 그래서 굉장히 느리고 이렇게 상처가 있어요. 미국 가기 전에 튼튼 영어에서 나온 또 작은 이제 지사를 운영한 적이 있는데 그 지사를 운영했을 때 어떤 선생님이랑 이제 아직 약하니까 사무실을 공동으로 썼었어요. 그래서 돈을 같이 내고 근데 그 같이 돈을 내고 사무실 썼었는데 같이 일했던 선생님이 저랑 허락 뭐 동의를 안 받고 그냥 사무실을 확 다른 데로 이렇게 넘겨버린 거예요. 그래서 갑자기 이사를 해야 됐던 그런 기억이 났어. 그래갖고 같이 일하는 거, 동업하는 거에 대한 그런 이제 이렇게 안 좋은 영향이 있었고 또 그 지사를 운영하면서도 여러 선생님을 모시고 일을 했어야 되는데 그때 제가 아직 부족했겠죠. 그래서 이제 그게 힘들었고 선생님들 중에 이제 이렇게 속썩이는 선생님들 배신 때리고 아니면 나를 같이 팀으로 들어갔는데 나의 안 좋은 점을 말하고 내가 이렇게 오픈해 놓은 길을 다 그 자기가 뺏어간 선생님들도 계셨어요. 그런 걸 보면서 야 이게 진짜 다른 사람이 같이 일하는 게 보통 일이 아니고 사람들이 나를 사기치고 뒤통수 치는구나 막 이런 경험이 있어가지고 안 좋아했었거든요. 근데 여기를 보면은 큰 비즈니스 오너가 되려면 그 비즈니스 오너들은 주변에 strong team player 강한 그런 팀 플레이어들이 많이 있어서 그래야지 더 경영이 잘 된다는 거예요. 그래서 어떻게 이제 팀 플레이어를 할 수 있을까? 그리고 이번에는 정말 좋은 선생님을 모실 수 있을까? 한 분, 제가 이제, 여기 한계가 있잖아요. 선생님하고 이렇게 선생님 세 분이서 있는데, 자선님 좀 별로 나이가 많이 있으셔서 뭔가 새로운 그런 기운이 필요하다 그러는데, 잘 이렇게 약간 위기인 것 같으면서 어떻게 요 팀을 만들 수 있을까? 팀을 만드는 법을 연구해야 되겠다는 생각을 했습니다. 여기까지 나누고요. 자, 언제 출발하세요? 오늘 저녁. 아, 저녁 때. 저녁이면 시간이 좀 있네요. 원성님은 나왔다 오면 수요일이니까 수요일 과제면은 뭘까요? 응? 그 어제 나눠드린 그 과제 그쪽 부분 읽으시고 뭘 배울 수 있는지 이렇게 제가 그랬죠. 모르는 단어 이렇게 동그라미라도 쳐와라. 그러면 선생님이 거기서 이제 단어 세트 만들어서 퀴즈 배틀하고 그럴 때 훨씬 더 그것들이 잘 외워져요. 자기가 몰라서 동그라미 해놨던 단어들 그리고 자기는 거기서 뭘 배웠는지 선생님이 퀴즈를 내면 어떤 퀴즈를 낼지 한번 생각해 보시고 그렇게 미리미리 한번 해보시면 좋으실 것 같으세요. 자 그리고 예지님은 선생님이 제가 특별히 준비사항 있나요? 그랬더니 첫째 날은 오리엔테이션 식으로 진행하실 거기 때문에 특별히 준비할 것은 없다고. 책은 있으신 거죠? 네. 네. 그렇게 해서. 아, 내가 볼 때는 챕터 네, 앞에 부분 한글로 읽으셨으면 더 배경식이 많고, 영어로 읽으면서 마찬가지로 모르는 단어 있으면 이렇게 동그라미 치면서 이렇게 한번 읽어보시면 좋을 것 같아요. 근데 저는 원서 읽을 때, 막 단어 찾아가면서 읽는 거 추천하지 않아요. 그러면 그 읽는 거 흐름을 방해하더라고요. 그래서 오늘도 이렇게 읽으면서 해석 안 되고 그런 잘 모르는 부분이 있었는데 그냥 뛰어넘었어요. 그냥 넘어가도 전체적인 그 이 사람이 말하고자 하는 그 내용이 파악이 되면 그냥 줄줄줄 읽는 게 더 좋다고 생각하거든요. 그리고 나중에 궁금하면 이제 한번 찾아보시면 되죠. 원서는 그렇게 읽으시면 좋은 것 같아요. 여러분 덕분에 또 오늘 아침에 책을 읽었습니다. 여러분 사랑합니다. Have a nice day. Have a nice trip. 아주 좋은 많이 가지시면서 여행에 대해서 이렇게 저널 쓰시면 좋을 것 같아요. 자기 그날의 느낌, 가장 좋았던 일, 매일매일 일기 쓰시는 거 나중에 좋은 이제 자기의 글감이나 그런 소재가 될 것 같아요. 자, 일단 7시까지는 좀 열어놓겠습니다. 네. 감사합니다.